폐섬유증, 턱발성 폐섬유증, IPF, 관절성 폐질환, 피로페니돈, 닌텐다닙, 폐섬유화 진행 70%의 4개월 여명으로 진단받으신 폐섬유증 환자분께서 폐섬유 시수탕 복용만으로 5년 5개월째 건강하게 지내십니다. 4개월밖에 사실 수 없다고 최종적인 진단을 받으셨던 환자분께서는 폐섬유 시수탕을 복용하시고서 현재까지 5년 5개월째 건강하게 살고 계십니다. 호흡곤란의 힘겨움과 호흡 부전의 두려움으로 불면의 나날을 지내셨던 환자분께서는 숨참 시수탕을 복용하시고서 호흡곤란과 호흡 부전의 힘겨움, 두려움으로부터 벗어났다고 하셨습니다. 1개월밖에 사실 수 없다고 최종적인 진단을 받으셨던 환자분께서는 폐섬유 시수탕과 숨참 시수탕을 복용하시고서 10개월째 폐섬유증 진행이 멈추었다라는 진단과 함께 숨참의 고통으로부터 벗어나 편안하게 지내셨습니다. 한번 발생하면 다국제회사의 부작용 많은 항섬유화제를 복용해도 진행 속도만 25에서 30% 정도로 조금 늦출 뿐 결코 진행을 멈출 수가 없다고 알려진 폐섬유증이 폐섬유 시수탕과 숨참 시수탕의 복용만으로 진행 속도 지연뿐만 아니라 진행 멈춤이 가능할까요? 4개월밖에 못 사신다고 하셨지만 5년 5개월째 건강하게 살아계시는 폐섬유증 환자분께서는 항섬유화제 복용을 거부하신 상태에서 폐섬유 시수탕을 복용하셨습니다. 숨 넘어갈 듯 연신 가쁜 숨을 들이키고 내뱉으시면서 잠 못 이루시던 폐섬유증 환자분께서는 항섬유화제 투여가 안 된다고 하여 숨참 시수탕만을 복용하셨습니다. 1개월밖에 못 사신다고 하셨지만 10개월간 숨참이 편안해진 폐섬유증 환자분께서는 항섬유화제 처치가 의미 없다는 진단하에 폐섬유 시수탕과 숨참 시수탕을 복용하셨습니다. 폐섬유 시수탕은 폐관질의 섬유화 진행을 지연시킬 뿐만 아니라 섬유화 진행을 멈추게끔 도와드립니다. 숨참 시수탕은 폐실질의 염증성 질환을 치료 보완함으로써 가래, 기침, 숨참이 근원적으로 치료될 수 있도록 도와드립니다. 폐섬유 시수탕과 숨참 시수탕은 식물과 동물, 광물의 마이크로 RNA가 폐섬유증 환자분들의 호흡기에 siRNA로 작용하여 손상된 폐관질과 폐실질의 세포, 조직, 기관을 치료 보완할 뿐만 아니라 재생시킴으로써 가래, 기침, 숨참의 호흡곤란이 호전되시고 섬유화의 진행 과정이 멈출 수 있도록 근원적으로 도와드리고 있습니다. 폐섬유증의 호흡곤란과 호흡 부진으로 고통스러우시다면 숨참 시수탕과 폐섬유 시수탕에 근원적 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.